အဲ့ဆိုအခုရောက်မှရောမင်္ဂလာပါပါနော်မင်္ဂလာပါကျွန်တော်အခုဒီဟာတော့ဒါကျွန်တော် campaign ဆိုတာထက်ပေါ့နော် campaign နေတော့အခုလုပ်နေကြပါပေါ့နော် campaign ဆိုတာထက်ဒီဟာလေးစဖြစ်လာတဲ့ပုံစံလေးအရင်သိချင်တာပေါ့ဒီလိုမျိုးအနေထားတွေရောက်အောင်အမတို့ဘယ်လိုစူးစမ်းခဲ့ရတယ်ဘယ်လိုမျိုးပုံစံမျိုးတွေရင်ဆိုင်ခဲ့ရတယ်အခက်အခဲတွေလည်းအများကြီးရှိမယ်လေနော်အဲ့ကြောင့်ဒါဘယ်လိုစိတ်မျိုးနဲ့လုပ်ခဲ့ကြတယ်လဲပေါ့နော်ဘသူကတာဝန်ပေးလို့လဲဆိုရအမျိုးလေးပေါ့နော်အဲ့အမျိုးလေးပြောပြပေးပေါ့အစတော့မန်တိုင်းပြောရင်တော့လေကစ်ကတိုက်ပွဲပေါ့တိုက်ပွဲဖြစ်တော့အားလုံးသိရတဲ့အတိုင်းအတော့ပြေးလာတာပေါ့ခလေးနဲ့ပြေးလာဘာဆိုသူတို့ကလည်းကြံခဲ့ပြေးပြီးတော့အဲ့ဒါဒီပကန်းတော့မကူရည်ွယ်ချက်ကစိတ်ထဲမှာလည်းအေးပေါ့ဟိုညှော်လေးချက်တကူကပါလဲဆိုတော့ဒီလေကစ်ကောင်ကဘယ်လိုပြောရမလဲဟို NCA နဲ့စပြီးတော့မှဒါညဉ့်ညဉ့်ရင်းနဲ့ပေါ်ဆောင်တဲ့မြို့တစ်ခုဆိုတော့သူတို့ဒါကြီးကိုတော့မထီရဲလောက်ဘူးပေါ့အဲ့ရည်ွယ်ချက်နဲ့ okay ဒါဆိုအလုံးစုံနေရတော့အတန်ထွက်ပါမယ်ပေါ့အာပြီးရင်တော့ပြီးနောက်မှာပဲဆိုအနည်းဆုံးနောက်တည့်ရွာမှာပဲနေမယ်ပေါ့အဲ့နေမယ်ဆိုပြီးတော့အဲ့แม่ทอดตะเลียวหยอกอ่ะไอ้ตุงก็เลยไอ้มาอติฉิรออ่ะမျိုးกันเลยဖြစ်တော့ยွာกันเลยဖြစ်တော့ไอ้ไอ้ลูกก็ไปနေอ่ะだแม้ลั้นตั้วเราไม่หอบป่าวไอ้อ่ะนี่ตูซีซินပြီးတော့ถั่วป่ะฉิกูก็ล่ะไม่ตีด่าน้องวินก็ไอ้ก็4ลงรอบရှိတယ်ပြီးတော့ชั้นก็เลยជីတော့ดาวซုံးไอ้ก็นี่ขาวนี่ปิ๊วๆเนี่ยตั่วล่ะတော့มาอ๋อตะจุมีดาสุเนี่ยแหละไอ้กูยောက်นี่ล่ะตูก็เลยหม่อลิ้นเจ็ดเนี่ยบ่ตะคู่ဖြင့်ဒီวินก็တော့ဒီဒီအကျော်လုံးဝင်းဆိုလုံခြုံလောက်မယ်ဆိုတော့မျောလင်းချက်နဲ့ရောက်လာကြတဆင့်တဆင့်နဲ့ခလေးတွေကလည်းရှိပြန်အဲ့တော့ပြီးတော့နောက်တခြားသူရဲပေါ့ဒီမိသားစုတွေလည်းရှိတော့โอเคလို့ငါတယောက်တည်းတော့တွားလို့မလွယ်ဘူးလို့ငါလည်းမတွားချင်ဘူးပေါ့နော်သူကတေချာလာတယ်တေချာတယ်အဲ့တော့သူတို့ပြန်ခေါ်ချင်တယ်ဆိုတော့အတူနောက်ထပ်နှစ်ခေါက်လားဟာလားနှစ်ခေါက်အမမလုံးဝမလွယ်တော့အဲ့ဒီချိန်မှာပိတ်နေပြီဖြည့်ချင်တော့အချိန်တက်ပြီသူကခေါ်လိုင်းခေါ်လိုင်းနဲ့လေးလာခလေးသားတွေပါပါလာပြီအားလုံးအယောက်30လောက်ဖြစ်တော့ဟာငါဘလို့ဒီအုတ်ကြီးကိုဥဆောင်ရမလဲပေါ့ပြီးတော့သူကချက်ချင်းသူပြန်တော့မယ်အနောက်မှာအနောက်ကိုပိုင်တုံးနေကြတူတူသေးသေးလေးရှိတယ်အဲ့တနက်ကလေးတော့မှာဟာโอเคဒီမှာတော့ညှော်လင်းချက်တခုပေါ့ပြောမယ်ဆိုဒီမိစ္ဆာကောင်းတွေကိုနည်းနည်းအထင်ကြီးမိတာဟောကလေးတွေနဲ့ဒီလောက်ပဲဆိုတော့သူတို့မလုံလောက်ဘူးဆိုပြီးတော့သူ့လက်ထဲကိုထည့်ပြီးမယုံမလောက်ဘူးပေါ့မယုံဘူးပေါ့ဒီလောက်ကြီးတော့မစိုးလောက်ဘူးထင်ပြီးတော့အဲ့သူ့လက်ထဲကိုအဲ့တနက်ပေးပြီးတော့ဘာပဲပြောငါတို့ရဲဘော်ဒီမှာတနက်ရှာကြအဲ့တော့ကလည်းတော်တော်ရုန်းကန်ရှာပြီးစုဆောင်နေရတဲ့ချိန်ဆိုတော့တရားလောက်တော့အဝေးမရောက်ရင်တော့အသက်ကယ်နိုင်လောက်ပဲဆိုပြီးတော့အဲယူပါဆိုပြီးတွားလဲအဲ့ဒါယူပြီးတော့တွားပြီးတော့တွားလဲအိုက်ကြဲထဲမှာပျောက်သွားတာပေါ့နော်အဲ့လောက်ပြီးတော့နောက်လေးမိနစ်လေးကြာတော့အဲ့မှာဖြစ်ပေါ့ဖြစ်တော့လက်နဲ့ကြည့်ရလဲအနာကြာသူ့ကိုဖုန်းဆက်တယ်ဘယ်လိုလုပ်ရမလဲဆိုတော့သူလည်းဖြစ်နေရတယ်မရဘူးတဲ့လာလို့မရဘူးတဲ့အဲ့တော့ငါနေ့ကိုယုံနေတဲ့ကြည့်စီစဉ်လိုက်ပါဆိုတဲ့အချိန်မှာဖုန်းကမရတော့သူလည်းဟိုမှာဝုန်းနိုင်ခြင်းနေဆိုတော့ကဲအဲ့ဆိုနောက်ဆုံးဘယ်လိုလုပ်ကြမလဲဆိုတော့နောက်ဆုံးတော့ဒီဘက်ကန်းရောက်လာတယ်ပေါ့ပြေးကြဆိုတဲ့အချိန်မှာအတော်တို့အိမ်နောက်မှာလဲဆွမ်းအနာမကြခလေးလေးရရှိအတူအမေကလည်းသူ့ကိုခေါ်တာလားဘာလားမသိဘူးကိုကလည်းခြံစည်ရိုးကြီးတော့ကာနေပြီမဲ့သူ့မြင်ပေမဲ့လဲကြောက်လန့်နေတဲ့အချိန်ဆိုတော့လေအမှန်တမ်းပြောကြောက်တယ်လေပြင်မှာကြောက်တယ်အော်အဲ့တော့ဘာလုံးဝမသိတဲ့အချိန်ဒီမှာအမှအဲ့ပုစီမအိမ်ကြီးဆွဲပြီးတော့ကြံခဲ့တာသူ့ကိုတွန်းထုတ်လဲမရအဲ့မှသူကမြင်သွားတာမြင်တော့ပိုဆိုးတာနောက်တစ်ခုကuniform เนี่ยอสินเลยคลีนเนี่ยไม่คว่แตกปุ๊บแบจิไม่คว่แตกတော့ป้าๆเนี่ยติติตูขอราติติตาบอป่ะทําไมตัวสังหาไม่ปีติติบาบอป้าๆรู้ติติบาบอรู้ว่าบาลูกคลีนี่โอปิดตาแหละอะน่ะแม้ตัวไม่รอดานายว่าหลอกจ้ะท้องช่องทําไมขณะนี้ตูเมยไปแล้วตูเนี่ยเปลี่ยนคว่ได้อ่ะเลยตูอะยังไอ้อ่ะป่าละเนี่ยตะหยอกก็ฉิปีว่าတော့อะน้องอ่ะတော့เยตะวะหลอกกูดีไลน์ผิดตาบ่เนาะทําไมยังช็อกยะตัวล่ะตูรู้กูอํานายပြောให้ซูนี่มันတော့ตีไปมั้ยดิไม่ยกหรอกรู้ดีถ้าတော့ 80% หรอกတော့တို့ထင်ပြီးมั้ย 20% หรอกจั่นเลยนะมั้ยไอ้ 20% มายัวซาฤเนี่ยกูฤโหတို့อน้องဆိုတို့จีอ่ะดีนานี่ဖြတ်တာจ้าနေတော့มาอ๋องောက်เลยတို့ปิดตาပဲဘာလို့အဲ့လိုမျိုးလေးဖြစ်သွားတော့လုံးဝမျောလင်းချက်แม่တဲ့အချိန်မျိုးဆိုတော့အဆက်ကနေပြီးအတွင်းနဲ့ရွှေ့တဲ့အချိန်မှာထမင်းဝေရ2နာရီနေလေ1နာရီကျော်လောက်มาသူထမင်းသွားတန်းစီသွားတန်းစီတဲ့အချိန်မှာသူ့ခေါင်းနဲ့အပေါ်နေနေလန်းလန်းသူဂလက်တန်ကြတယ်အပီဂျီဖြတ်သွားဟောသူပြောသူနဲ့မတ်စင်နေဆိုရတယောက်နဲ့ဟာမိုးမိုးကြီးပြစ်တယ်ဆိုပြီးသူကလည်းလန့်ပြီလားအဲ့ဒါအဲ့ဒီအုတ်ကြီးရဲ့ဝင်းကိုကြော်ပြီးဟိုဘက်ပြောင်းချန်နေကိုကြာပြီးတော့မီးလောင်နေအစားတွေကနော်တို့ဘက်ကိုပြန်လွင့်လာအဲ့နဲ့သူတို့ထိုင်းတောင်ဝင်ရှိသူတွေကဆုံးဖြတ်လိုက်တယ်ထင်ပါတယ်ဒီမှာမထားတော့ဘူးဟာတော့ဟောနောက်စာတင်ညောင်းကိုသူတို့ရွှေ့လိုက်တယ်အဲ့မှာကားကြီးကြီးတွေနဲ့လာပြီးတော့တဲ့အဲ့ချိန်မှာလူကသွားပြီအာဘာစိတ်ဖြစ်သွားလဲဆိုအော်ငါတို့ကြောင့်ငါသားသမီးလေးတွေဒီလိုအတန့်နေရကြုံရတယ်ငါနောက်တစ်ခါတော့ပေးမကြုံတော့ဘူးဆိုတော့အဲ့မှာအနှောင်းရွေးချယ်မှုကဘာလဲဆိုရပြီဒီငါမပေးတော့ငါနိုင်ငံသားပဲသွားတော့မယ်သ
มันตั้งใจเลยได้ลูกเจนหาลูกดอกบ่เนาะเส้นหน้าใจเนาะเฮาแหละกูน่ะไงงานสิตักกะกูทุกข์ไล่ไปโหลตะเนี้ยกะกวยอ่ะกูหนีตองอ่ะเลยบ่เนาะตะเนี้ยไงเนี่ยยောက်ดาเราแล่นเปิดเลยสรุปโซอ่ะอะยังวันเนี่ยว่าเลยเปิ้ลโอเคเหมียวนี่แจ่แม่ไปดิโหลสรุปเนาะงาตาตะมีเนี่ยดีเนี่ยมานี่ลูกไม่อยากหลอกดอกกูสรุปเลยใส่จีเนี่ยอ่ะตั้วแล้วมั้ยสรุปส่งเพชรอะปี้ฉะไล่บ่อ่านั้นเตยเนี่ยเนาะคอนแทคตะคู่ยาเล
อันนั้นเนี่ยคลีไปถั่วลาอ่ะอตุรุปี้ลาเนี่ยจังเนี่ยองค์จีอ่ะไอ้วินเนี่ยจังไงเนี่ยในซองเลยจ้ะฟ้องဝင်ลาတော့ล่ะပဲที่กုံนี่บ่เนาะที่တော့ตะชู่เลยดีไปยောက်กုံเนี่ยเบรียောက်กုံมาเนี่ยไม่ติดอยู่บ่อ้าวตั้วชาไปบ่าสรุปพาลงมาเลยไม่ติดอันเนี่ยเสียเอาไว้กูนี่ดาวมิ้วเสียกันออกลาบ่ลาบิ้วบ่ดูเลยมาเลยไม่ติดだแม้กูใส่ได้ตุยทาน่ะတော့อ้าลงด้วยไปสั่นนี่เลยคลีเองงานไหนไม่ลากูเหมือนสรุปเลย
ปัตตานีที่แก่ใจบ่ long มันไม่เหมียวเล่นท่าวะเนาะลงมาท่าอยู่ลงแม่ดูแล้วไม่ใส่กูอ่ะอ๋อมากูอ่ะนะกูตัวก็ตวยอ่ะตวาดออกมาอ่ะตวยอ่ะไอ้สิไปตวาดออกมาบ่เนาะไอ้มาบาผิดเลยสรอกอนอก็ซะตวยอ่ะตวยบ่ไอ้คลีเดียวแหละชื่ออ่ะตัวก็ไอ้เล้ยจ่อไอ้อิงผ่ามาผิดท่าล่ะตัวก็ดิสไนเปอร์ลามดิบ่မျိုးตั้งเองอ่ะบ่กูถีบิ่มาตัวก็ตลอดคลีอ่ะล้างช่องลงเนี่ยไอ้เหมือนผิดท่าปิ๊ดอันเนี่ยนอกตัวไอ้ซอซี้เนี่ยกูคั่
ไอ้มาเลยเดี๋ยวพ่อมาตุลุมาเลยนี่สิอันนี้อามชีตุลุกะเช็ดชิ้นตัวลูเลยมีอ่ะตัวนี้เลยเป็นมาตัวนี้มั้งแล้วเด็กก็ทุเรียนยี่บ่ทุเรียนยี่ยี่เช่นนี้อ่ะอันนั้นเลยเส้นอ่ะงาตุลุมาเลยลูกเบี้ยมเลยบ่แล้วแต่ละคนใหญ่หนาเราตาลูกบาลูเลยอันนั้นมาตาลูกบ่อยากจีใครหนาไปลาจีด่านอ๋อลูกลาจีคู่เบี้ยอันนั้นคู่เบี้ยจะแต่พ่อก็เลยอันนั้นบาลูเลยจ้ะลูเรียนลูกเป็นไหนเนี่ยลูกอันนี้อะไรลูกไหนเนี่ย
season ni dia belu di tuai jam ni. Kalau tu lor, titi ya ya belu game ni. Belu titi ya ya, oh, si bida lu ni cek sebi lor mac. Si do lor sang ni sura. Ajo ta ya mu ano, tamu ni ada lu ni. Lor ni ni, kuni je ni lu ni am ni ni. Ano dia, dia ni ada lu ni pasang si lu ni, tole lu ni am ni ni. Tapi, adi kap jadi ni ada. Kalau nak kuah, bada sekarang kat sini bo. Nak kuah kumi ni bo. Ha, ane. Okay, asoi no. Kuku orang lama kau mebo. Ayah mata pipi ni keliru ni tua tu hilai bo. Kuku orang ni nak lama ni para ba. Sejak mana? Okay, kena terus lo. Dah ni macam jalan aku suruh ngah tua tu hilai mebo. Tu biro tu lo. Nain jalan aku ni meh suruh sini. Tua ni meh ni piala ni alu mewe. Ayah mana bai terla macam dia yang mah bahari sah tu hilai suruh. Tu ni kan sahaja dia tu hilai. Ayah mah. Kau pukul ye suruh ye bo. Alu ni tijam tijam. Ano le? Jono pialu ya la. Pial ba le. Jono lah miao dijah ni ada, heh baru miao, miao boleh lu benua ada, lu dia lah ada, jono lu ada, sayi di bila ada, tapi pun dia jadi pihon wau ada, ni jono ada ni kong jono pihon ni, jono lu leh siapa bila, sayi dia macam kau pun juga, ane, oh alu leh muka bau, lu tidu dia alu macam cek deh lisa jah le, oh taru apa brand ni, lu taru tu apa cek do, taru ni di luar ni kaya orang tu bukan lah, seli dia boleh lu kau nak lai do, tu macam kau pun noa ada jono. ตัวนี้ตัวนี้มาดูพี่อ้อมเลยตัวนี้น้าเลยสักเดือนหนึ่งน้าเลยน้าเลยรอใส่ไม่ก้าวกระโดดชิดตัวไอ้รอน้าเอ็มพี่ยังรอมาเส้นสามีเลยโอเคงาดาส่วนน้าตัวนี้ด้วยใส่ไปใส่ยาลงชงพี่รอมาที่คุยตัวนี้ปัตตาเดียคุยยิ่งกาเวลุยามิสไปเลยกูร้องอ่ะที่สามมาพี่แม่สุดเลยดูเลยอ่ะใส่ยาตัวอ๋อใส่ยาตัวพี่จีนเราจะพักอะไรที่เสียงดังวิชิตัวเลยกงลุงอ่ะอ๋อน้องตัวเราสังหารขอบอยู่เลย ไอ้เราไปเลยสิโอเคปัตมาดิฉันก็รอดีเดียนฟังเรียมันตีอะไรนั่นก็ที่พ่อมาเลยพ่อไม่ไปเปล่าลูกตีเนี่ยมึงอยากดีดีน้าเลยเลยลูกบอกน้องเปล่าลูกสูรุสิมีเลยลูกไปรอดีสิมีสิ่งนี้ตีเด็กขนาดข้อเปล่าเลยไอ้เราดีมาเราตัวลูกกูตายอะไรตัวลูกดีลูกตายที่สานาเท่าตายเลยนี่เนี่ยนี่ตัวมึงสูตัวลูกกูตายไปไหนเนี่ยตายไปไหมยี่สิบตัวลูกมาแล้วขันหมดตัวเปี้ยช่างเขาบอกน้องแค่แค่ยี่สิบเองสิมาปีเพราะน้าลูกว่าตัวลูกดีเนี่ยจะดี
ตัวเลยอะไรเฉยมาแล้วนั่นล่ะเรามาตัวกันที่เป็นมา
ตัวเราเด็กตาวันนี้เปลี่ยนขึ้นใจนะตัวเด็กเช้าเปลี่ยนตาวันจ้าละจ้าละรอตัวเนี่ยตายมีเนี่ยใช่เนี่ยเนาะดีวันนี้เนี่ยมีสาวว่าไอ้เนี่ยตัวเด็กสายอ่ะไอ้เนี่ยตัวเด็กมาไปตัวท่าละบ่เนาะท่าอย่างเนี่ยพาพี่ตัวเล็กตัวขังที่ลูน่าบ่ละตัวกระดิ่งไอ้อย่างเล็กเด็กตอนนี้โน่เลยตัวอ่ะเช่นเนี่ยตัวเราสู้ๆเลยเสียงกระดิ่งเนี่ยท่ามาอย่างแบบสิ่งที่จะดีเนี่ยตัวฮ่าพอรู้ว่ามันดีแล้วตายนี่ปะก่อน ฟ้ามันเสียใจไม่ใช่หรอข้าแค่อยากย้ำย้ำเลยแต่แกวันนี้ยังแต่งข้าแค่เลยตัวเราก็เสียใจเนี่ยรู้สึกสงสารผู้รู้เลยตัวเราอยากซื้อเรื่องวันนี้ก็ใช่พี่น้องตัวเราก็กลัวข้อท้ายเลยไปแล้วก็ลงยันลงยันมาหน้ารู้กูมาปอล่ะเลยจ้ะตัวเราเชื่อมือตะคุบพี่ตัวไหนเนี่ยตัวเรามาใส่ใบใส่ยาดีพี่สิตัวเราช่วยยันนี่พี่ตาสับพี่สิตะคุบหรือเปล่าเนาะแล้วตัวเรามาอันนี้ก็ซื้อเป็นยาว่าเชื่อกันน้าเลยรู้ว่าเลยรู้เปล่าเพราะอาหารอะไ
ตัวเราตัวกันตัวโตขาล่ะโอ้เปลี่ยนมาสู่ดูเรื่องจีนอะไรอ่ะเช้าที่ตัวเลยพี่อะไรอย่างเงี้ยดีเอ็มพีดีแต่มาหลังมาไอ้เราจีนมาสู้ว่าเป็นเนี่ยดีสไปเนอร์บอกขายอยู่ที่เดียวเลยกลางที่เดียวเลยแต่ต่อสู้เลยไอ้เราไอ้ดีอิสูเลยตัวมีอะไรขาจ้าเราพอเราเรื่องว่ามันเนี่ยมันตีเราอันนี้ก็เราเนาะอ่ะเราเราได้ปัตมาที่เช้าตัวเราลีซ่าเลยนับที่เช้าตัวเราเนี่ย นาจิมูเรียวนี่ได้ดูจบแค่อะไรค่ะมากูจึงสาธิตแล้วแต่ตัวนี้ตัวนี้ผิดอ่ะกูแก้ตัวบ่เนาะนั่นก็คืออารมณ์เราได้ค่ะมาโน้ตเส้นจ้า quality of life กูในทางเส้นทางในความละเอียดใจเมื่อตัวรู้อยู่สูงสามชั้นเลยอันนี้สิบบ่เนาะอันนั้นเนี่ยสิบแล้วแต่อาการทรงสุดเลยเหรอเว้ยโอ้แล้วไหนรู้มั้งหูอาการทรงสุดเราไม่ยอมเล่นพี่หรอกเนาะอันตายตายเนี่ยบ่เนาะกูยัง quality เนี่ยตายตายพี่หรอกอาการทรงจูใจเนี่ยมาที่สิบดูดูผิดอะไรผิดอะไรค่ะมาเลย นายน้าสุดอ่ะอันนี้นั่นมันนายอันนี้นั่นอ่ะรู้ว่าชะตียาชีพเนี่ยไหมมันนั่งเจ้าเองดีทำเช้าที่อยู่ดีแต่เนี่ยลิงเนี่ยเทน่าบูสุดละก็มาเลยวุ้ยยี่ดูยาโรยอมมันเนี่ยฮะไปอยู่ใต้ไรเบียนมีไปอยู่ลูกไรเบียนมีเป็นยังไงอยู่วิ่งช้าไรเบียนไอ้วิ่งช้าไรเด่นเอาใต้ไรเด่นเอามาทั่วละเลยโซจูเลยบ่ดีรู้มั้ยปีเสียอะไรตัวยังเก่าเนี่ยตัวจ้าโรแต่ช่วงเราเส้นสามีเส้นสามีเนี่ยแต่ช่วงเราเชื่อมาใต้บีอยู่ยาตัวละเ
Mami, no, ada yang cium ni macam ni. Di, jangan ni lapan ni, boleh sedo macam ni. Anak mula dah lembah ia. Anak mula menau. Dia anak rumah aku lagi. Asyik siapa boleh dia lu, tapi tak ada. Di tengah ni ada boleh apa? Cium tangan biro mah. Cium cium. Cium cium mah, terus sih lepian rumah lu, terus ye, ni tama tapi mac. Jom lagi, ada sedo main pam yang sulit dah ini tama. Kau kan lihat lu bo, terus naik ni orang kan ni, pade lu di, oh di, tak oh lu menau. Ayah mah bahasa pilih ni so, di kampung ni juga cakap jauh. Macam no, macam no. Ngaruh di wilayah mah beli ni, tuh telu jauh mula tuh ini bo. Anak so ayah ni ni ayah mah bahasa ni lu lagi bo. Ayah bahasa kalle, ano ayah mah sambil post di tuh kucing lagi bo. No, ayah mah macam tu buat tuh bo. Tuh bo tuh aku lili aku tuh beli bo. Kuni beba di hari tu kuni beba ni so, aku ayah jauh cah lah. Jauh cah lah ini mah. Aku tu lupa ni mah kuni beba ni so bi aku ayah. Tu lude ni bawa, wah, mungkin ada balai di sapa ni. Ada balai sapa ni, alam ada bincang. Okay, asal ngaruh AC lude biar dia ni, tapi dah mampir. Ye wah. Oh. Aiman, kau kah le kahong kai, tu le kahong kai bawa muda le. Luna itu sih lah, lo menosu. Kau lo dia mungkin ada yang di balu, apa mesti lo. Ane, ayuh le malai terlom, aji terlom sih tu. Kuna malai, akan itu tu. Ha, ni yang mesti lo lah. Aku lo mungkin mem, apa mah, ini ada kali yang sih le sih lo. Bila tu luar lukang ni mahu, tu luar dalam, anor luar dalam ni naik umpan naik biaya, anor le di luar ini sih, tapi kalau pesa bila, mana itu awe ne, tapi kalau sejuta, ka, aku lom pesa ni luar mulu ni naik na, tu luar cina cima ne, anor tu luar le tapi dah, nukar dalam biaya lah, mana cina macam sih, ayo, kalau belum luar jam ni, aku lom kau ni ni sih no, aku kan ne sosir lu clear dia le, anor malu cina lom yau, taro lom maya lom. Taro, nona malu cing. Malu leh so, tak kuku lau day makan. Negative view ni luar dia, ni aja sih so ati. Turun lara mana negative so day mana. Kau ni am hobi, kau di tam hobi. Apa sih deh, ni apa sih deh. Saja sahaja, banyak so leh hari boh ma. Anoru malah di ma. Nasi lina i ma. Ma nai biar, nai nasi lauka. Sehingga luar mana leh. Ada yang ma pilih sih ni na. Ada dari o, mesti sanya o jauh dah o. Jauh o noa. Toyong kisah ni sulit, aku pasal ni lakukan. Jangan,
ไม่ติมจะดำยาเลยรู้อะไรเรามาดัดเดี๋ยวกูรู้สูเลยแต่ในเนี้ยประกาศนาบีรอดที่มาอาหารช่วยมือจ่าเลยที่รบนี้ใช่ยาเลยตีเลยรู้เลยเป็นมุมเนี้ยไปชี้อาโต้เนี่ยบรอดีอันยูจีประกาศเลยไปล่าเสียงนี้เนี่ยตัวรู้อาหารไปอยู่บ่เนาะไว้มีรอวันนี้ทานาดีเดียทักไปในหาบ่แต่เป็นแม่ที่ยายกันน้องน้องกาวไม่พิบบ่เนาะตัวรอดีเนื้อสกันเนี่ยลูน่าเตยุยกิสาเลยบ่อะไรประชาริมยาเราอันนั้นอะอะไรอยู่ไม่เชื่อสายเยอะแต่แม่ตัวรู้ไว้ใจตรงยาเลยเออถ้าสุดนั่นลูกทำไมน้องมาเปล่าน้องมาอะไรเอาเชื่อมาไปไหนพี่ผมไม่เชื่อไหนน้องกูอะไรเงาเลยเชื่อในทุกเนี่ยเป็นในแต่เดือดพี่เดือดด้วยตายผมมันอ่ะมันขันร้ายจริงกว่าเจ้าบ่าวแม่นายบอกไอ้หรอป้าลูกจะบ้าสุดพี่หรอกันไม่อ่ะเดี๋ยวแม่ลูกมาจะพี่องไหนวงไหนทำพี่ได้ไหมกูตีเด็กได้ไหมกูรอกันไม่ง่าแต่ว่าจูบลาบีบ่เนาะย่าลาเราง่าเสียยังไงลงน้าตัวย่าบีเปล่าเลยตากันเจ๊กูรู้เลยตัวเรากูยีดาวอะไรไว้ไม่เยอะไว้ไม่เจ้าบ่าวไอ้น้องรู้นี่เนี่ยอะไรมันนายเปลี่ยนบรรลุกูยีดาวเด็กแค่ไหนเนี่ยเราเลยมาเปลี่ยนทั้งหมดมาสักกองลงวงไว้ตัวนี้อะไรตัววงนี่จ้าละไปกูรู้ตัวเลยนี่ว่าเนี่ยเอามันน่าละน้องรู้ตัวเลยไอ้รู้ไหมเจ้าเนื้อตัวเลยนายเนี่ยบอกว่าหุ่ยว่าอย่างเจ็บใจน่าเด็กแค่ตอนนายงานลงใจใจสุดเลยกูอับปูมากูอับปูรถเที่ยวมีอาสุดเลยอ่านอะไรบ้าบ้าเลยอะไรโจดิโลว่ามาอย่าถ้าคือมาเปลี่ยนเทมาส่วนถ้าชูฮาริกาพอยันเราไปเปลี่ยนตัวดีอ่ะวะเนาะถ้าจันเอาที่มาขนาดจันเอาสูยาวพีเดลีเนาะยาวพีเดที่อาฟเฟย์เนี่ยเลยเคมีเจนี่นี่รอตัวเนี่ยเปลี่ยนได้มาถ้ากูรู้มาเราที่ผมมาเราปีนี้อะไรแค่แค่อะไม่ใช่เดี๋ยวสิว่าจันว่าถ้าที่ได้แม่ซาจีอันนี้ตีเดี๋ยววะเนาะตีเดี๋ยวจันเราอ่ะคุณลุงมีพอยันเปลี่ยนตัวไปอะไรนักกว่ามาไม่ใช่แค่แค่จังหวะเลยไหมวะเนาะพี่ว่าจันเรานักคู่มาเปลี่ยนตัวเทมาดีเจ้าบ่าวจังหวะตัวเองก็เดียวกันวะเนาะจังหวะมีเอาดีจานี่เอาไปไอ้ไอ้หาจังหวะยังขันซาโอ้โหสุดอะไรจังหวะเจ้าบ่าวเนี่ยโอ้ตั้งนักขันยังไม่ถูกมั่วหูวะเนาะพี่ว่าตัวก็ตัวเลยไอ้ใดไม่ตัวอีท่าจ้าเราจ้าเราโอ้ทีละหันเนี่ยเป็นแต่ละตัวว่าเมียวกุญย์ตาวยามเองสุดแล้วหามีตัวมันลูจิ้งลูจิ้งวะเนาะพี่ว่าตัวนี้ที่ลูดีลูเข้าใจเลยที่ลูใจว่าวิ่งเข้าใจสุดอะไรป้ายาลูมะไม่ใช่เบสดาลูกเขยจ้าบ่เนาะอะลูกปู่ท่านมีเลยลูกเขยจ้าเราแล้วแม่เลยดาไต้หวันตะคู่มาดาที่ใกล้ชานาชีดาท้องสามเมื่อสุดเลยด้วยตัวเลยดีลมีอุปสรรคอะไรเลยอุปสรรคอะไรเฉยมาจันทร์ดียาวได้มาบ่ตัวสีได้จ้าจันทร์ตะข้ามามาด้วยบ่เนาะเอาเด็ดจันทร์เอาเด็ดจันทร์ดียาวได้มาจันทร์ว่าเป็นว่าโมจิซี่ดีเปล่าจันทร์ว่าเป็นดียาวได้เฉยมาเส้นกลางดีเปล่าเนาะแต่ใครจะจันทร์ดีแบบกูมันลายไอ้โหเดี๋ยวเอาเวน่าสิกันนาลีมาจันทร์ไทยนี่มาดูภาพยนตร์อะไรไม่ว่าเนาะบางทีเราจะยังอ่านอ่ะสิ่งที่มาว่าเนาะยังขันใจอ่ะแต่แม้ถ้าเนื้อแต่แม้จะน้อยได้ไหมจะน้อยไปสิ่งอาจจะจะอภิญญาลาได้ใช่ไหมเราอาภิญญาไม่สุดลาเลยว่าเนาะแต่แม้จะน้อยเว็บเปียอาภิญญาเลยเว็บจะน้อยสิ่งอาจจะจะอภิญญาเลยดีตัวยังก้อนนี้มีไหนมาจังว่ายังขันใจพี่จะน้อยเลยโอ้สิ่งที่มันมาก้อนส่วนเขาเล่าเว็บแต่ไหนน่าลาสุดเลยด้วยสิว่าเนาะจังแต่ไหนเราเล่าหนีได้ส่วนแม่เราที่จะปูวิลเล่าไปไหนจะเนี่ยสุดเลยถ้าสิ่งละสิ่งชื่อว่าเจ้าดีแคมเปญเล่าได้ใช่ไหมเลยดีจะพูดเลยอ๋อแต่มาดูอ๋อเล่าชื่อน้องหูจะพูดเช่นนั้นวะเนาะมาเล่ามาพี่เล่าอันหาเล่ากูเล่าหนี้อาบีสุดเลยหนี้ท้าพี่ตัวละวะเนาะผู้ชายเจ้ามาพูดเลยว่าโอ้เจ้าจะพูดเลยก็ดีพี่ดูรีเว็บพี่พี่วะเนาะเอาไม่หมดยังไอ้ยังพูดจ้าเอาไม่หมดเป็นใจพูดเป็นสักครั้งมาเล่าเต็มไลฟ์พี่สุดเลยใช่ไหมยังพูดจ้าเลยวะเนาะแต่แม้ไอ้น้าวัยมาพิเศษอะไรหายใจจะน้องไม่มีท้าบูรู้เลยวะเนาะแล้วเอามีแน่ชิมมาเลยดีจะพูดเลยอ่ะมีอะไรลูกเขยจ่ายพิเศษเขยจ่ายไอ้ลูกเวทีไก่แต่ยานาเดียพี่ตัวอีกสุดเลยชิมมาเลยที่ไปยาวเลยชิมมาจังหวะแต่ไหนน่ะเราลูกพี่ยามเองวะเนาะแล้วจะรอเราไปก่อนแล้วดีตัวกูขนาดท้าแรงของผมเนาะเราเจอจะน่ะดีคู่จีนี่ได้สุดเลยสุดเลยจะเราเจอจะน่ะวะเนาะสุดละเราไปแกกิซาร์ดีมาเราเปลี่ยนในทุนน้อยดีมาลูกพี่เต้นเนี่ยเราพาเราดีตัวยังก้าวหนีเราคอมพิวเต้นเนี่ยชิมยิ้มเต้นเนี่ยทำอยู่ดีขนาดท้าแรงคู่เล็ดตัวล้อมากูไปมาคุณน่ะเจอรู้วะเนาะลูกก้าวหนีเรามามันนี่ไหนเนี่ยนิยามอยู่ป่ะเนาะสุดาด่าฮูโลจองลีดิมาประคัดลีดิซวยบินิยาได้ผู้ดิชื่อได้พี่ยังปูเบี้ยเนี่ยเอามากูเว้ยพามามาป่าไปเนี่ยป่ะเนาะป่าปังกามาป่าปังปานิยาได้ผู้ลีเลยชื่อแม้อะไรมีนี่เนี่ยทำให้ตัวรู้ดิกองลงอ่ะลูกก้าวนี่มาเข้าปูป่ะเนาะจะคู่กูด่าปีเสลัยด้วยช่วยยันตัวได้ตัวดีป่ะเนาะจ้าไอ้ลูกมีลูกดิที่ลูกมีนี่เนี่ยได้เข้าเลยจังหวะไม่ท้าสิจิ้งจิ้งท้าสิจิ้งป่ะเนาะคู่มาเราได้หาสุดเลยไปมีกูสิจิ้งเนี่ยจะน้องเลยจูด้ามเองวะเนาะพี่ดีจ้าพ่อเลยกูเลยจะน้าท้องนี่เลยแต่ที่ชุนนี่เลยมีว่าพี่ตุลีนี่เนี่ยวะเนาะแต่จะน้องเลยตุยกองนี่ปะพี่แต่จะน้องรู้
ကျွန်တော်တို့တော့မလုံနိုင်တဲ့အလုပ်တွေကိုတို့ကဘယ်သူမှမခိုင်းစေပဲနဲ့ဝင်လုပ်ကြတာပေါ့နော်ဘယ်သူမှတို့တောင်းဝင်မပေးဘူးဘယ်သူမှဝင်တိုက်ပါဆိုပြီးတော့တို့ကိုကျွန်တော်တို့မပြောခဲ့ကြပဲနဲ့တို့လုပ်ခဲ့ကြဒါပေမဲ့ဒီလိုမျိုးလုပ်ခဲ့ကြရဲဆိုတော့တို့ကိုကြိုးတွက်မဟုတ်ပဲနဲ့ကျွန်တော်ပြည်သူတွေအကုန်လုံးလွတ်လပ်မှုရဖို့အတွက်ကိုစ조사ခဲ့ကြတာပေါ့နော်အဲ့တော့အဲ့လိုမျိုးလုပ်တဲ့အချိန်မှာအခုလိုထိခိုက်သွားတဲ့အခါမှာကျွန်တော်တို့မှအများကြီးတောင်းဝင်ရှိပါတယ်ပေါ့နော်ဆိုတော့ဘယ်သူမှမပေးတဲ့တောင်းဝင်တွေကိုလည်းဝိုင်းပြီးတော့ကူညီပေးကြပါလို့ကျွန်တော်ပြောချင်တယ်အခုဒီနေရာအတွက်ဒါနေရာထပ်တိုးချဲ့ဖို့ပေါ့နော်နေရာလေးလုပ်ဖို့စနစ်ကျဖို့အခုဒီမှာဆိုရင်မအားလို့လှုပ်ထားတာသူတို့အရင်ဆောက်ထားပြီးသားဟာကိုပဲအဆင်ပြေအောင်နေရာချထားရတာပေါ့နော်အဲ့တော့နေရာတစ်ခုအစ်စ်အတွက်ဒါဒီမားတို့အကိုတို့လုပ်နေရာရှိတယ်အဲအဓိကတော့ဒါစနစ်တကျအဆောင်လေးတွေလုပ်မယ်မိဖို့ဆောင်လေးတွေလုပ်မယ်လေ့ကျင့်ခန်းဆောင်လေးတွေလုပ်မယ်ပေါ့နော်အဲဟိုတက်တောင်တက်တာဖြစ်လို့ရတဲ့အနေထားလေးဖြစ်အောင်ဒီပြင်ဆင်ဖို့အတွက်ကျွန်တော်တို့ဒါနေရာလိုအပ်တာရှိတယ်အဲ့အတွက်ကိုဒီမားတို့ campaign လေးလုပ်နေရာရှိတယ်ပေါ့နော်အဲ့တော့ဒဏ်ရာရရဲဘော်လက်တွဲခေါ်ဆွဲ campaign လေးမှာအဲကျွန်တော်အနေနဲ့ပြောရင်တော့အရန်ပါဝင်တဲ့ campaign တစ်ခုဖြစ်တယ်ပေါ့နော်ဗီဒီယိုတွေအတွက်သူတို့တွေဘလောက်ချစ်တယ်ဆိုတာပြခဲ့ကြပြီပေါ့နော်အဲ့တော့သူတို့ကိုကျွန်တော်တို့ဘလောက်ချစ်တယ်ဆိုတာကိုလည်းပြန်ပြနိုင်ရမယ်ဒါအချင်းတွေတခုရောက်နေပြီဆိုတော့ကျွန်တော်အနေနဲ့ပြောချင်ပါတယ်ပေါ့နော်အဲ့တော့အမားတို့ကိုတို့လည်းကျေးဇူးတင်တယ်ပေါ့နော်အခုကတော့စကားအများကြီးပြောသွားတယ်ပေါ့နော်စကားအများကြီးပြောသွားဘာပြောမှလည်းမသိဘူးရွှေ့ရွှေ့ခန့်နေကြတာပြောစရာတရားတော့တီးစိတ်တရားတော့အများကြီးရှိတာပေါ့လေအဓိကဒါဟိုတလောက်တည်းလဲတော်တော်လွတ်လပ်နေမှာပဲဟုတ်သူကတော့ခန္ဓာတော်တော်များများမှာနောက်ကဘက်ကက်ပေါ့တောင်းလာတာပေါ့အခုမနေ့ကအမအကိုရေးထားတာလေးတွေ့တယ်အရန်သဘောကျတာအဓိကဟုတ်ပါတယ်အတော့ကတော့ဒီဘက်ချမ်းလောက်မှနောက်ကတောင်းဝင်ယူရတာဒီစိတ်ဟောက်လောက်ရောက်မှအဓိကရှေ့မှာထိပြီဆိုတာနဲ့ရောက်လာဖို့ဒီဘက်ကလက်ခံလာဖို့ကုသဖို့အကုန်လုံးကသူပဲရန်တာပြီးရင်သူမခုနပြောတဲ့အထဲမှာပဲကျွန်တော်ခံစားလို့ရတယ်ကျွန်တော်ဆိုရင်ကလေး၃ယောက်နဲ့အမနဲ့ကိုထားပြီးတော့ဒီတပ်ဖွဲ့ရင်နဲ့သွားပြီးတိုက်ပွဲဝင်နိုင်ပါမလားကျွန်တော်မသိကြဘူးသူအဲ့လိုရောင်းလုခဲ့တာပေါ့နော်အဲမိသားစုအတွက်ကိုတော့မှဒုတိယနေရာမှာထားပြီးတော့သူဒီတိုင်းပြည်အတွက်ကိုသူစ조사ခဲ့တာရှိတယ်ဗောနော်အာပါမိတ်ဆက်လိုက်နေပါရဲ့ career ပါလဲဆိုတာပါလဲ music နေလေဒါကျွန်တော်တကယ်တကယ်ဆိုတော့ဒါနည်းနည်းလေးပြောမယ်ဆိုတော့ဟုတ်စားလေကျွန်တော်တို့ငငယ်ကတည်းကမွေးဖွားလာတဲ့ခင်နီမိသားစုဗောနော်ဟုတ်ဟုတ်ဟိုဒီတိုက်ပွဲနဲ့လည်းကျွန်တော်တို့လည်းမစိတ်ဘူးပုံမှန်ထွက်ပြေးရတော့တောင်းနေအဲ့နေရာလာတဲ့ကြီးចောင်းတက်လိုက်ဟိုចောင်းတက်လိုက်ပြီးတော့မှပြေးလိုက်ပြေးရင်းနဲ့ကျွန်တော်တို့တစ်ခါလေကိုကျွန်တော်ကောကောမတ်မိသေးတယ်ကျွန်တော်ငါးရရွယ်တော့ပေါ့ငါးရပေါ့နော်တစ်ခါထွက်ပြေးသေးတယ်ထွက်ပြေးတဲ့အခါမှာကျွန်တော်တို့တောထဲမှာကြောင်းကလူမရှိတော့လေထွက်ပြေးတော့ကိုစားအောင်လို့ကိုသေးပါတောထဲမှာတော့ကြုံကြုံသလိုဆံမဆံဝဲဖြည့်ရသေးတယ်ကိုကတောထဲမှာဖြည့်ရတာအာရုံပဲပြင်းနေဖြည့်ရသေးတယ်တောထဲမှာဆံဝဲဖြည့်ရသေးတယ်စောက်ကိုစားအောင်ကိုသေးတော့ရတယ်ပြေးရင်ဘာကြောင့်လို့ပြန်လာရမှာအနီအစီစီကသူတို့ကချိုတိပြီးသားကိုလူကြီးတယ်ပေါ့နော်ဆရာသမားလည်းသိတော့ဖြည့်ပြီးပဲပြန်လာအဲ့လိုမျိုးဘဝရင်းနဲ့လည်းဖျက်ခဲ့တာကြတော့ဒီတော်လာရေးနဲ့ပတ်သက်တဲ့ကိစ္စနေရောဒီတက်ပွဲကိစ္စနေကြတော့ကျွန်တော်ကမစိတ်ဘူးကျွန်တော်အဲ့ဒီ2010မှာတဲ့အခါမှာကျွန်တော်စဉ်းစားမိတယ်အဲစဉ်းစားမိတော့အော်ဘလို့ပဲဖြစ်ဒီခေတ်ဒီကာလမှာကြတော့ဟို NCA တို့ဒီဒီ NCA လက်မှတ်တွေရေးထိုးနေပြီဆိုတဲ့အခါကြတော့ဘလို့ပဲဖြစ်တော့ကျွန်တော်ရဲ့ခေတ်မှာဘလော့ပဲခေတ်ခဲနေပါစေကျွန်တော်သာသမီ3ယောက်ကကြတော့ဒီတိုက်ပွဲတို့ဘာတို့ထွက်ပြေးရတော့မှမဟုတ်တော့ပါဘူးလို့ကျွန်တော်တွေးထားတာနော်မှတ်ထားတာကျွန်တော်မှတ်တာကျွန်တော်ရအောင်တော့မှအဲ့လိုထေးတယ်အော်မင်းရတော့အဲ့ဒါဆိုတဲ့ခါကျတော့ကျွန်တော်ဘယ်မှပြန်မယ်ဆိုတော့ကျွန်တော်တို့မိမကကျတော့သူကရာကုန်သူဟုတ်ရာကုန်မှာပဲနေချိန်မှာပဲလေဆိုတော့ခါကျတော့ဘလိုပဲဖြစ်ဖြစ်အဲ့ဒါတို့တည်းလောလောဆယ်တော့ရာကုန်တော့မနေတဲ့နဲ့ကွာလို့တော့အဖေကလည်းနင်းနင်းနာပဲထားချည်သေးတယ်ဟိုသူနဲ့ခွဲဖို့လည်းသူပြေးမသွားချင်တော့ဘူးလေသူမင်းကလေးလည်းတာရွေးစီရှိတဲ့ခါကျတော့ကျွန်တော်မြောက်ဦးဒီမှာပဲနေတယ်မြောက်ဦးဒီနေတော့လေဟိုအော်စီဝါရေးလေးပါလေးလောက်တာပေါ့နော်လောက်ရေးနေပြီးတော့မှအချင်းနေနဲ့ကျွန်တော်တို့မြောက်ဟောကလည်းလိဂီကောပြရွှေ့ထားတယ် MLS Studio တိချပြဆောက်ထားတယ်ဟာဘယ်နေရာပဲတော်တော်ကျွန်တော်ကတော့အဲ့ဒါရအောင်လုပ်တယ်မအားရတော့မှအခန်းလေးတစ်ခါတော့ရအောင်ဆောက်တယ်ဟုတ်ပါဘူးရှိရတာတော့အဲ့အာနန်သိန်းပြီးတော့တော့ CDM support မှာတို့လိုက်တာအချင်းနေမကောင်းတော့လို့လိုက်တော့ဖမ်းမယ်ဆိုတော့ပြောင်းပြေအဲ့အဲ့လိုမျိုးပေါ့သူကိုလိုက်ရှာသေးတယ်အဲ့တော့သူကစာရေးတာဟုတ်စာရေးတော့ဟောဟိုပြောကသူကလာလိလာအဲ့နာမည်ကဘာတူလဲဘာညာပေါ့ကြောင်းပဲကွာသူတော့လိကကောပြပြောင်းသွားတာဟိုဆင်ငိုင်းနေဒီစမှာဆင်ငိုင်းနေမှာလိကကောမှာလောကစအတိတကျစဖြစ်သွားတဲ့ခါကျတော့မနေ့ကကျွန်တော်စဉ်းစားရတယ်ဘာဖြစ်နေပြီကျွန်တော်မိသားစုတော့ပုံမှန်ကျွန်တော်ရွှေ့တည်တာကြာပြီကျွန်တော်သိတယ်ဒီတိုက်ပွဲအနေထားအချင်းကြီးအရဆိုကျွန်တော်ရွှေ့တည်တာကြာပြီဒါမဲ့ကျွန်တော်ခုနလိုအတွေးကတစ်ခုကြံနေတာကသူတို့မလုတ်လောက်ဘူးဆိုတဲ့အတွေးတခုယုံလိုက်မိတာယုံလိုက်မိတဲ့အတကူတကောင်ယုံပေးလိုက်တာပုံစံမျိုးယုံပေးလိုက်တဲ့ပုံစံမျိုးဒါမှကျွန်တော်နားဆွနေပြီဒါကြီးကတော်တော်ပြင်းလာပြီကွာမျိုးဖြစ်တော့ရွာထဲမှာကြာလာပြီဆိုတဲ့ခါကျတော့
ช่วยมาจ้าเราไม่สุดเราตัวน่าเลี้ยงจนเราเจ้าบ้านละไอ้แกเมงกี้อะไรสูอุซาอ๋ออุซาบีจนเราเย่ไม่มาเนี่ยตัวอะไรตัวไม่สุดได้หามุมเนาะตัวจ้าเราตัวเนี่ยดูดูชีเดียวเอ้ยเจ้างานอะไรก็รุ่นนี้แกเมงกี้นี่จ้าเราอาศัยจีเวอเดียงับบุ้มเองงับซีจีบีเองอ่ะคุณเด็ดเด็ดกับเด็ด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 จนเราเย่ได้สตูดิโอพีซีคุณอ่ะเยอะเลยตายอยู่สิแต่จีเนี่ยสตูดิโอพีซีแบบคุณมันไม่โตอย่างเดียวบ้ามันไม่รู้อันนี้ก็ลูกอุซาบีบีโดมาอีหลออีหลอแล้วจ้ะเราตูเนี่ยก็ลูกก็ป่าตัวเดียวตูก็เซบีโดมาเซร่าไลโดไม่ไหมงามตีโดดีมาเราอากาศสงสารเช็คไก่ไล่ดอสุนันท์มั่งพยายามไม่เนี่ยดูชีเลยสุดามีบอกมากว่าเราติดฉาบเยอะทับไปหรอมาที่เป็นมาเรากว่าเช็คไปหรอสตูดิโอไอ้ปงมันจ่ายเงินได้ไอ้ไอ้เช่นเดียวได้เวลาพี่นี่พี่รู้ว่าก้องก้องพี่นี่ได้ขึ้นมามาจนว่าเลยซีซาร์เลยจ้าแล้วเนาะมาพี่ดอว่าอุสุดาโอ้ดีเจบันเซ็งอ่ะตัวเลยว่าลิกก็อยู่อ่ะที่มาอู่ที่จะจ้างโกราลีบาลาเจเดชินีพี่ละมาละสตูดิโอเนี่ยยากตลอดกว่าสวยกว่ากีตาร์เล่นเป็นอะไรยากแต่ลงไปยากแล้วเลยคุณนายไอ้ซ่าเหรออืออากงตัวเบลล์ก็ไปเชียงยังมาได้นอนจีรับเนาะกูเอลิมิวบอกลูน่าเนี่ยตั้งแต่ดาราจูบลูบิมเลยฉันรู้ก็สิจาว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 เดียเสียหูเลยท่าราเลยแต่ชุดสิจาวจะเราเสียหูมันลุล่าดารูบารูสุเลยดีสิจาวมันลุล่าเลยสิจาวสุยีดีเสียหูเชเซดีเสียหูเชเซฉันรู้อากงลุล่าทำเบบีดาดูไอ้รายเดียวตัวกูได้ยาไปให้สุพักแต่เนี่ยฉันเอาเซเดลาบีโอ้ใช่ได้เลยเซเดลาลีนายงานนี้อากูสวยงานนี้ลีนายเคยล่าสวยยามเลยฉันเอากูได้ไปตัดจัวมาบอกกูได้ยาวเออหนูพัชจูรอโอ้ตัวจูเซดันกาจรอกว่าแต่ช่วงลูกก็โดนนายจ่าเนี่ยแต่คาลูเอร์เนี่ยโดนต้องนายจ่าเลยลีนายงานนายจ่าเลยไอ้จ่าเราพอมุดีบล้อฉันเอาจ่าเนี่ยฉันเอาซีซีไล่ดาวโอ้ยรอไอ้ลูกโมลาบีให้สวยฉันเอากูได้ไปเมียน่าตัดจัวละนับไปจากรอซิสเตอร์เนี่ยเล็บปั๊บแล้วก็จากรอบลูเบปี้เอลูมิลเล็บปั๊บด้วยเฉยตัวปีอะไรตัวนี้ยินิมุตัวอยู่เลยดีจันโนดีท้ายอันนั้นไปเบช่ามาเลยตัวนี้ปูป้ายาเลยตัวนี้ยันลูอามุเดียวเลยตัวบินออกมาลูปีอะไรมาทำให้ตัวจุยละตัวตัวนี้ยันเวทตัวปอบไปละตัวนี้ยันตัดสกาวไว้บีตัวสาวไปละจันโนมีมีอะไรเลยเคมีมุเคมีมุนอกจากรอโอ้ดิลโมตาหัวยาเคมีละมาการอนี่ก็รู้ผิดตอนนี้อันนี้ถ้ากูดีแม่ลงงานนี่ด้วยแล้วเซมจีเราเนาะว่าจะหรออันนี้ก็กูรู้จักด้วยแบบนี้น้องสกอตตอนนี้กูรู้มีเปลี่ยนเสียเลยเออดีแม่สุดยอดจนเราตัวปุ๊บป้าไว้จนไม่มากองตูเปลี่ยนพิเศษไกลเลยเสียพอจะเรารู้ว่ามุตโตตาลีเราไว้กี่ดาวเลยเนี่ยตีใส่สตาร์บูตาบูก็ไกลเราบอกว่าวิเชลูราก้าตูเป็นเซมจีเราตีใส่ลีดของเราก็รู้ว่ามุ่งจนเรามันลุกดาวดาวดูได้กูตัดได้ไปบ่ตัดได้ยี่ละยี่ลงนี่ดาวตุตัดได้ไปตุลงตุลงได้ไปจนลงไม่ได้จนลงได้ไปตุลงไม่ได้ดาวดีนี่ก็จะเป็ดไว้จนไม่ผิดดีอันลงทุกข์ก็จนเป็ดไว้แล้วตุตีตัวไปจนตีเลยดีอันลงก็แล้วตุเป็ดไว้จนตัวจนเส้นมันลงได้ดาวอันนี้ก็ชอบการอันนี้ถ่ายอะไรลงเชิงไม่พอป่าวลงนี่ลงอยู่ในผิดก็อ่ะโซ่ด่ากูก็มาที่เกจิสุดเด่นเลยวะเนาะพี่เอาจะรอโอ้กูเยมีตาซูโลดีเจบ่เยเบ่ดิบ่มาบ่เนาะกูมีตาซูโลตบท้าพี่ว่ากูย่าได้อขุนเยบ่มาเราแล้วลุซ้องชงคันพี่ว่าดิมาตะตาได้หนีพี่อ่ะด้วยแหละตะเกเจซูตินเลยบ่เนาะอคูเฉิงที่แหละชุเลยส่วนยังแค่ๆไปแม้นน่ะได้ขาจังเล็ดช่อตัวจ่ายชื่อだแม้มารุกูโลไอ้เหลือเปรงมาอภิเษกขันบ่เนาะชิ่เสร็จพี่ว่าบ่าลุไปยามเลยสุดะศีลาเนี่ยเวมิตรตาเนี่ยเวสัตว์ตัวนี่ล่ะเมียก็ไอ้บ่มาตะเกเลยลีซ่าได้ตะเกเลยเจซูตินเลยบ่เนาะพี่ว่าดิโลမျိုးใส่ชื่อนี่ล่ะผิดแต่ด้วยเจ้าฤดีแทบปูบีลงไหนมั้ยโหลเลยจองยงจีเลยเจ้าเล็ดตะไหนเราจู้ซ่ามั้ยบ่เนาะม้าโหลเลยโกโหลเลยเสียจะไม่จาบาเน่บ่เนาะพี่ว่าดีอ่ะอภเฝ่ฤดีก็ดีอ่ะตุยเยก้องฤดีก็บ่บ่เนาะโหตรุอพอมาตะเกยกูเสนาอภิเน่เสร็จพี่แล้วดีโลမျိုးเมตตาปี้ไหนบาซิโหลจองเลยสุตองมาเลยบ่เนาะเออก็โหลเนี่ยแต่ผมว่าไม่เข้าใจว่าเมียนั่นเลยโบลิสุ่มย่าย่าจะมาเจี๊ยบได้ไปมีแบบบูบินเนี่ยเมียนั่นแหละกูเชื่อมีแบบบูบินเนี่ยเราแบบเจี๊ยบได้โอเคโอเคว่าเจี๊ยบว่าเราเราอากาศลมเจี๊ยบดีเนี่ย